សួស្តីពុកម៉ែបងប្អូនទាំងអស់គ្នានៅក្នុងវីដេអូនេះនឹងបង្ហាញពីសកម្មភាពទាំងមូលនៅការដែលទៅលេងនៅកោះរ៉ុងនេះពេលទៅដល់ភ្លាមគឺពួកខ្ញុំបាន booking ឡានជិះទៅដល់ផែកំពង់សោមហើយពេលទៅដល់ក៏កំពុងរៀបចំរើបានដែររើបានចោះទៅពីលើឡានមកយើងទៅរកម៉ាតទិញអីញ៉ាំតិចអានេះគេអស់ហើយណ៎អស់អូដល់ទឹកនៅខាងមុខវិញយកអស់ហើយមើលមុខអត់ជួយមើលគ្នាអត់ជួយមើលគ្នាម៉ែផងតែខ្ញុំមើលទាំងអស់អីមើលមិនអស់កំពង់ផែនៅកំពង់សោមកន្លះម៉ោងទៀតឡើងជិះ speed boat ទៅនេះសឹកក្រុមហ៊ុនទេសចរច្រើនហើយជីវរវ័នខាងចង់ម្ដងនេះទៀតណាអ៊ីហ្គេតណាអ៊ីម៉ាអ៊ីម៉ានេះណាអត់ឃើញនេះពូម៉ាតនេះអ៊ីម៉ាតជប៉ុននោះទៅណាចូលអ៊ីម៉ាតណាទ្វាគេចូលដើរហួសទ្វាចាំពេលដែលម្ដងមកចេះពួកខ្ញុំកំពុងតែដើររោអីញ៉ាំអត់ដឹងតែញ៉ាំអីទេដើររោឡើង3 4ជុំមកក្នុងម៉ាតហ្នឹងអត់ដឹងញ៉ាំអីរួមទៅពេលព្រឹកអញ្ចឹងខួរក្បាលវាអត់ទាន់ដំណើរការល្អដោយសារអត់បានផឹកកាហ្វេហើយកាហ្វេនៅម៉ាតនេះផឹកមិនកើតទេបងប្អូននិយាយយើងចង់បានរសជាតិកាហ្វេឆ្ងាញ់យើងទៅទិញនៅក្រៅមកឲ្យហើយមកតែបើយើងទិញតាមម៉ាតចេះធ្វើមិន quality បានតែប៉ុណ្ណឹងហើយអ្នកគិតលុយខ្ញុំខុសទៀតគិតលុយលើសតែមកខ្ជិលញ៉ៃញ៉ៃបាញ់លុយឲ្យចេញមកហើយយើងញ៉ាំដែរតែគាត់ថាយ៉ាំប៉ាជាមួយនឹងឡាតេហ្នឹងហើយđại văn hai giờ đại văn là hai đại văn bro ấy xu đấy đại hai châu cả đất hay lòng sạch lòng thăm lòng ăn sọt cả mời ông thơm một cho nó hết hộp bên nè nhóm con vô ngon nữa biết sạch quả tôi chơi giống rồi sao biết sạch quả rồi nó siết thử nguyên ốc ngàn hộp bắt lọc của hộp chào là phọc phải mưa đó là mình another trip là cha của bạn là vậyចាំទូកមកស្ទុះធំឥឡូវទូកមកដល់ហើយទូកដែលខ្ញុំជិះនេះគឺជាទូកក្រុមហ៊ុនថ្មីឈ្មោះថាកោះរ៉ុង Star Express ទូករបស់គាត់ធំទលាយមែនតើមានទាំងម៉ាស៊ីនត្រជាក់ទៀតនៅខាងក្រោមប៉ុន្តែខ្ញុំពេលទៅចេះខ្ញុំអង្គុយនៅខាងលើដើម្បីទទួលបានខ្យល់អាកាសបរិសុទ្ធខ្ញុំចូលចិត្តខ្យល់ធម្មជាតិមែនតើពេលទៅណាមកណាអញ្ចឹងខ្ញុំមិនសូវចូលចិត្តខ្យល់ម៉ាស៊ីនត្រជាក់មកនេះវាជាខ្យល់ដូចគ្នាប៉ុន្តែគាត់ថាអីដែលខ្ញុំចូលចិត្តគឺខ្យល់ធម្មជាតិđại bông và bạn chắc qua pin một màu mình là mấy chắc chắc thêm em con đây này Đây. Still. Tao bị trẻ liền.គ្រាន់តែធ្វើដំណើរទៅដល់ផែឡងសិតភ្លាមគឺមេចាប់ផ្ដើមស្វាគមន៍ជាមួយនឹងពពកខ្មៅខ្មួខ្មាញ់ពេញហ្នឹងតែម្ដងហើយថ្ងៃខ្ញុំទៅនេះគឺមនុស្សច្រើនថ្ងៃបុណ្យវិសាខបូជាបងប្អូនមនុស្សច្រើនខ្លាំងមែនតើអាពេលមកវិញខ្ញុំខកទូកឡើង2ម៉ោងហើយដល់ចេះហើយđâyបងតាមគាត់បាទអរគុណបាច់ទេអត់ដៃបាច់ទេ
ដល់កោះរងភ្លាមគឺខាងហូតែល Beach Walk គាត់មានក្រុមការងាររបស់គាត់មកជួយយកអីវ៉ាន់យកវ៉ាលីអីទៅអញ្ចឹងណាបងប្អូនតែនៅ Beach Walk នេះគឺជាកន្លែង favorite របស់ខ្ញុំឲ្យតែមកកោះរងខ្ញុំអត់ដែរម្ដងទេខ្ញុំចូលចិត្តមកកន្លែងហ្នឹងទោះបីជាបានគេងក៏បានមកលេងនៅមុខឆ្នេររបស់ Beach Walk ដែរឆ្នេរនៅមុខ Beach Walk ហ្នឹងគឺជាឆ្នេរឡងសិតណាបងប្អូនដងបើករហូតយ៉ាមកដល់ហើយទៅហឹមមក យ៉ាមិនធ្វើស៊ី នេះនៅតុងជ្វាលានៅអីនៅក្រានហើយហត់ Hi bro Hi welcome to my vlog ជួយមិនខំទេឆ្នាំមុនមកអញ្ចឹងបាទកាលឆ្នាំខ្ញុំមកអញ្ចឹងវានៅសល់អាចឆ្នាំក្នុងថ្ងៃអូបើស្អាតឲ្យមានតែមើលអីនេះមិនដែរ first time លើកោះរងធម្មតាដូចធម្មតាហ្នឹងហើយអត់អីមកបាន2ដងលើកនេះ យ៉ា ឃើញបានដងរកផ្លេចមកក្នុងរកផ្លេចមកបាន3ដងទេមកបាន2ដងនេះលើសើមកទេទៅតកោះរងសលឹមណែរងសលឹមនេះបាយអីបាយអីនេះមកយើងជៀកជួលទូកធ្វើជួលម៉ូតូនៅនោះវិញមែន នៅកោះតូចមែនlet's see អត់ដឹង ពួកឯងនៅចាំ10ជួលនៅនោះបាន2ជិះទៅនោះហើយយើងតែគាត់ថាយើងត្រូវចំណាយតិចពេលដើរមែនមិនដើរទេត្រូវជិះកោះតូចនៅមួយកែងម្នាក់ឯងកោះតូចនៅមួយកែងនេះកែងហើយ bro នោះឃើញភ្នំនៅក្រោយនៅណ៎ អូខេ got it yes មានអារម្មណ៍ថាវាអត់សូវមានពណ៌ទៀតទេ វិលងឹតប្រាប់ថតឡាក់បានអែមចាំចាក់ពណ៌តាមក្រោយដូចស្លេកវាអត់វាស្នាយើងអត់ខុសពីបងមីបានទេតន់ដឹងដែរឲ្យតែមាន sunset មើលទៅបានមកម៉ានដងហើយកោះរងអត់មាន sunset មើលទៅដល់ហើយ Beach Walk វ៉ាវ ស្អាតជាងគេនៅលើឡងសិតវាខ្ញុំថាបងគឺប្លែកហ្មងចង់ថាស្អាតជាងគេលើឡងសិតបន្ទប់ប្លែកជាងគេBeach Walk បងប្អូនឃើញទេវ៉ាវសាច់សទឹកសមុទ្រ crystal water everything look so cool ឡយជាមួយអាមដងអែមមកអូ beach front នេះគេបុកអស់លេងហ៎បុកអត់តាន់គេខ្ញុំមកដល់កោះរងហើយដូចរាល់ដងខ្ញុំណានៅ Beach Walk Beach Walk វាចូលរៀងឡូនៅ Beach Walk នេះគឺបរិយាកាសបែបស្ងប់ស្ងាត់ relax មែនតើមកជួរឆ្នេរនៅឡងសិតនេះគឺ Beach Walk relax មកពីគេ sponsor បាននិយាយចឹងណាបងប្អូនប៉ុន្តែមែនតើទៅគឺខ្ញុំឆ្លាញ់បរិយាកាសនៅ Beach Walk នឹងខ្លាំងបើសិនជាបងប្អូនបានទៅក៏ប្រកាសជាឆ្លាញ់បរិយាកាសបែបហ្នឹងដូចគ្នាបើសិនជាបងប្អូនជាមនុស្សដែលចូលចិត្តភាពស្ងប់ស្ងាត់ណាហើយអាងហែទឹករបស់គាត់ក៏មានភាពធំទលាយដែរនៅខាងមុខហ្នឹងគាត់ទុក space យទៅកន្លែងគាត់ចូលចិត្តទុក space ធំទលាយហើយនេះគឺជា restaurant របស់គាត់នៅខាងមុខហ្នឹងភ្ជាប់ជាមួយនឹង receptionist ចឹងបន្ទាប់ពីបានបំពេញឯកសារអីត្រឹមត្រូវរួចរាល់អស់ហើយគឺបងប្រុសខាង destination គាត់នឹងនាំយើងទៅបន្ទប់តែម្ដងមកបិទទ្វារបងជិះឡើងមកលើតមកមួយសោទៅខាងស្ដាំដៃបែបនេះបងទុកបែបនេះបងដកសោមកវាជាប់ឯងអូខេពេលបើកសោមកខាងឆ្វេងដៃទាញឲ្យកាច់មកក្រោមអូខេដូចគ្នាអូខេយល់ខ្ញុំចេញយកនោះបាទអរគុណបងវ៉ាវdress up ហើយត្រៀមទៅកោះជាងទៅកោះជាងទៅថតនៅមុខoutfit សាបស្អីទេ
នឹងថតបានផ្លែហ្នឹងហើយបិទវិញហ្នឹង ម៉ែគីគីក្រឹប Hello boy Are you a boy ស្អាតហ្នឹងហើយមើលសិន thì cả cô chẳng អើយលៀនអីផងមើលទៅបាទ xong thọt thô mùi ថតឈោថតស្លឹកមែន thọt sần lật 1 2 3ខិតមកនេះបន្តិចណាបាទអេមកនេះវិញបាទមកមួយជប់ជួយអត់ត្រូវមកនេះវិញមកនេះបន្តិចបាទបាទមួយធ្វើខ្លួនស្រួលមើល1 2 3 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 1 2 3
Dạ, mùi pi bảy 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 vô thế ấy bọt phô này thôi bón nào phô mà មើលសិន mơ đã ok ơi clean bài mẹ rõm ta cả lỡ biết đích mà chứ អឺសុំតោះ bà ở đây đấy bài xôm tôi thế nhưng đại xôm tôi không cầm xôm tôi tên này thì ấy nè khả with ố thế xôm tôi play nè khi không with ố bọn phồn men tên quả đá xôm tôi và quả đá khẩu càng không with ố bắp ôi xôm tôi ý à play kìa ចូលខ្ញុំអត់ស្គាល់ đó đâu nhưng single lại đó ô heo bài trong mũi tắc một មកថតរូបមួយ sơ cai lưới trong bàn trong thật lọt nữa nha គេ hello ដល់តាម bơm đai tam chả biết việc đai tam nhận nào នេះឥឡូវនេះខ្ញុំកំពុងទៅដើរទៅកន្លែង Wonder ដើម្បី order អីទៅនៅលើឆ្នេរនេះ Wonder មានអារម្មណ៍ថាម្ហូបរបស់គាត់ឆ្ងាញ់ត្រូវមាត់ហើយថ្លៃសមរម្យទៀត sao về lênទឹកស្វិតចឹងវាអត់មានចាយទេ ស្អាតម៉ែស្អាតមកយើងហ្នឹង dạ គ្នាទឹមនឹងពេញវ័យ tầm đặt bồn នេះមើលកើតអីហ្នឹងលមាស់ឆ្កែសមុទ្រ à sạch ní khăm đừng mà mông mà mị mà mông អីទេ fly à ban tinh spray một bánh mới dục lắng sand fly coi lấy khăm thôi mà គ្រូតណា wow ban đây xì bạt lươn chơi mà កាបូណារ៉ា một view ạ nhẹ sạch sạch cho dần lấy bông cối chăm mà hộp lấy cái bông đã so có bao hông này tụ bông màu thế đó nó đi chill rồi nó đi nhắm đi rồi mà chẳng chạy rồi ở bên đây đại nâng sạch rồi trắng cậy này
ខ្លាំងនេះតែណាថៃ ចាំបន្តពីញ៉ាំអីរួចពួកខ្ញុំនឹងបន្តដំណើរទៅរកជួលម៉ូតូបងប្អូននៅលើកោះនេះ វិញទៅមកទៅណា សាប់ពេញគ្រឿងលេង ពេញ memory មែន ពេញមករីអស់ ជួយលេ អូឯងលេបប៉ុណ្ណឹងតែលេបនឹងមិនចេញ លុបកុយលុប នេះនៅសល់ decoration តាក់ទងជាមួយនឹងសង្ក្រាន្តកោះក្រុងទៀតណាបងប្អូនខ្ញុំទៅទីនៅសល់ការឆ្នាំមុនខ្ញុំទៅក៏នៅសល់បងឃើញនៅក្នុងវីដេអូនឹងអញ្ចឹងគឺភ្ញៀវទៅលេងច្រើនមែនទែនភ្ញៀវជាតិអន្តរជាតិគឺទៅណែនពេញកោះ អូ really អត់ដឹងហ៎អត់មានធំក្លិនអីទាំងអស់បាទសួរមើលចូលសួរមើលអស់ណានេះយើងទិញទឹកដែរ តែអានោះ អូយណែចង់ទៅថា ចា ណែតាណាដាក់នឹងហ្មងយល់អីវាពួកស្រីចេះហត់ អត់បែរនេះហើយ Samsung ថាណា ជូនមកឡើយ មិន អត់ស្រឡាញ់ អត់ស្រឡាញ់គ្មានស្អីពីអី ហើយ មិន clear ហើយ clear ហើយ 2000វីដេអូ មានអីទៀត delete all ទុក footage ថ្ងៃហ្នឹងមួយថ្ងៃបាន ទៅមើលខាងនោះមើល អេហៅស្បែកជើងអត់ទិញពីនោះមកហើយគេថាអត់ស្អាតឥឡូវនេះមកហៅនៅនេះគេថា ស្បែកជើងនៅលើកោះ ហៅស្បែកជើងលើកោះស្បែកជើងនេះទិញមកពីគោក12000ពាក់ដែរ មួយបាក់មួយនេះមួយ 6រៀលមិញ6រៀលណានក់ នេះថាប៉ុណ្ណឹង41បានឡើង ដឹងហ៎ហ្នឹងចូលចិត្តនេះមើលរូប Spider-Man អរអញស្រឡាញ់អាហ្នឹង អត់ទេមិញឃើញខ្មៅ អូឃើញខ្មៅ Spider-Man ពាក់ទៅមានអីពាក់ទៅមានណាមើលឃើញនៅបាត់នៅតែតមកមួយឡូវហើយនេះពាក់ពណ៌សនេះ អត់សហ្នឹងលក់មិន đó 10000 đóដឹងហ៎ $5 ចុះអត់សហ្នឹងហ៎ mày lấy tay nhật នឹង5000 6ឡូសិន tớiពាក់អាហ្នឹង មានអាធំជាងហ្នឹងហ៎យកអាហ្នឹងតែយក ខ្សែម៉ាន ខ្សែ3ហើយខ្សែ3គេ vô ទូចមែន vô xài 4ហើយ ខ្សែមួយ ពាក់សាថ្មីមើល ដល់គេទៅអស់ លុយសាថ្មីមើល យោ ឡូ ឡូហើយវារៀងរឹបអត់ធំត្រឹមហ្នឹងហើយមែនvậy vô vô ឡាននឹងវាទៅវាអត់ដល់កោះតូចចឹងវាបានតែត្រឹមនេះមិនដៃដើរដែរឃើញទេតែបើតុកវាទៅដល់តុកវាដោះចុះដល់កោះតូចយើងមិនងាយដើរនេះអីចឹងណា ខ្សែរ៉ាត់ដែរ hả ខ្សែរ៉ាត់ទៅនឹងអ្នកម៉ែមកម៉ូតូម៉ា នេះមានតម្លៃ10ដុល្លារអានេះតែមកវិញត្រូវចាក់សាំងគាត់ពេញគាត់ចាក់ឲ្យពេញមកវិញចាក់ឲ្យពេញ បាទ អានេះមក24ម៉ោង15 free សាំងអានេះក៏ free សាំងដែរ នឹងពេលសាំងដែរម៉ោង7មកវិញ ណា យក5ដបទៅវា24ម៉ោងហើយប្រហែលដូចថាដូចថាយកស្មើហ្នឹងយើងមកហ្នឹងយកមកឲ្យវិញមកវាចំណេញជាងហ្នឹងយកនេះចំណេញជាងហ្នឹងយើងដើរទៅ ជួប2ថ្ងៃទៅ យក2ថ្ងៃ យក2ថ្ងៃអត់ discount
vô lòng bay mà tô à ធម្មតាដែរអូនឯងសួរម៉ូតូទាំងអស់ទៅអានេះតម្លៃនេះនៅធម្មតាឲ្យសាំងនៅអត់មានឡើងថ្លៃឡើងអីអានេះតម្លៃធម្មតាដដែលហ្នឹងមានឡើងថ្លៃឡើងអីទេ 2 ngày ngày đấy ai យកនេះក៏បានដែរ ហ្នឹងហើយយកអានេះទៅវាចំណេញជាងបើអូនឯងទៅ2ថ្ងៃ ណា cái nó chân ណា giờ đâu bây giờ បាន 3 ម៉ូតូហ៎ បាទ mà tôi kia khla អូណា អូមកសាច់ចេញមួយមក ដល់កន្លែងជួមតោហ្នឹងមែនសាំងពេញហ៎បង បាទទៅពេញហ្នឹង đây cái ta con mẹ ở đây អត់ទេ ចេះដល់យកញ៉ៃអត់មកគេបងហេទៅពេញហើយ បាទ ហើយទៅពេលមកវិញបងចាក់ចឹងដូចគ្នា បាទបាទ ông cha mà hai đâu ai bả hai nhân viên bay vào អេជួមតោជិះហើយ ចូលទៅ ជិះតោបងនេះ បាទ ឡងសិតណាមុខមានមួយ vâng mày chua lắm mẹ bọn đi smart thế phải smart thế chứ đôi nè vâng អូអត់យក nửa mùa អត់យកអាវមកຕົកគីឡូមានត្រូវការមួយទឹកណា chả vâng mùa ជាផតតាមអូនថតវីដេអូទាំងអស់ទាំងសងខាង បាទ តោមួយអូនថតកុំឲ្យយើងមានឆ្លោះគ្នាយើងតែគ្នាអូនថតទៅវីដេអូមកវិញអូន មានផុសតាំងទៅ ណា បាទបាទ អូខេហ្នឹងហើយថតវីដេអូ សុខសប្បាយអស់គ្នាបងបាទ ai dùng bao ấy hôm nay hát thi mà mơ phơi một bên các bạn យើងនិយាយគ្នាបានយើងស្នេហ៍ដូចគ្នាអត់អីយើងស្នេហ៍ដូចគ្នាអត់អីទេ hello ថតហើយ nhưng chim mà tàu ឈីមតោ explore កោះរង អត់ទេចឹងហ្នឹងបាទអាហ្នឹង ទុកមួយ ពេលដែលអូនចង់ជិះបានវិញចឹងមកឃើញទេដល់អត់ទេហ្នឹងមិនទេដល់ពេលដាក់ចុះគាត់ចឹងមកអត់ចូលទេបាទអត់ចូលទេ mà chỉ được ăn mền bò anh ấy sao nó sao khi được mũi không ខាងណា smart key បង men on men đôi bọc ti កាត់ហើយ anh này ở đây អេវាមានតែចឹងតែនេះអាចចង់មកហើយទេ អូខ្ជិលពាក់ nó hay đặt sang banh មិនវិញហ្នឹងហ្នឹងអានោះអត់ទេទៅ ឡើងហ្នឹង ឡើងcòn ônឡើងចិត្ត2នាទី nó hay đặt sang banh bỏ hay đây nè có phải là ទៅ Long Beach không vào tính không ជប់មើល Long Beach ទៅ Long Beach ហើយចាំល្ងាចចាំទៅ Long Beach ទៀតយើងជិះស្វាយហើយចាំទៅទៀតអូនមើល map មួយ Let's go mình chi tam quan một em đó miền Á ai về overheat នេះគឺជាកន្លែងទី1ដែលខ្ញុំបានមកលេងនៅលើកោះរងនេះនៅពេលដែលជួលម៉ូតូហើយគឺមកលេងនៅសហគមន៍ Eco Tesho ព្រែកកោងកាងជិះម៉ូតូមកតាមផ្លូវក្តៅមែនតើបើតាមមកដល់នៅទីនេះវាជាក់ហឹមណាស់ព្រែកកោងកាង so hot
មកដល់តំបន់នេះគឺត្រូវតម្រូវឲ្យបងប្អូនទិញសំបុត្រ8បានចូលលេងអញ្ចឹងសំបុត្រសម្រាប់ភ្ញៀវជាតិម្នាក់$6000រៀលហើយសម្រាប់ភ្ញៀវអន្តរជាតិគឺម្នាក់$2 តាមផ្លូវគេខ្ញុំអត់ដឹងផ្លូវណាទេLong Beach ឯង Long សិតនៅណា Long Beach អូថ្ងៃកាលមុនខ្ញុំជិះចូលតាមហ្នឹងគេអត់ឲ្យចូលអត់ដឹងមិនដែរចូលបានអូខេណែ I want coffee ណា what you say យ៉ា អូយខ្ញុំបាក់ឲ្យចូលជួប ណែបើផ្លូវព្រៃកោងកាងអូយកប់សេរីដើរមើលមុខធ្លាក់ទឹកលើហើយស្លាក់ស្លើកផងវ៉ាវអូនេះអូសិតព្រៃកោងកាងមានអារម្មណ៍ថាទៅជើងនេះគាត់នឹងដីគាត់នឹងធ្វើពីដងទៅដាច់ អើយដើរពាក់ស្រួលមើល បើនេះគេដាក់បាយទៅ នេះសាកុំព្រៃកោងកាងបងប្អូនអើយមានអី chill ឡើង relax ដែរណាមានកញ្ចក់មានអីចឹងទៅវ៉ាវនឹងដើរថតហើយចេះថតអែមទៅតែបើដាក់សិនគេបើគេឲ្យគេទិញ iPhone នេះថាខ្លួននោះ đây ô miền ra rạng cái ôi nè ôi ta cái break cái thạch sai tới phum phay bay à bây giờ suy trái mịt má dạ đó phum phay bay mưa phong tông về là nghề trời Con tông khả năng sao miền này research mà sao đó research mà khai người phum phay bay cái bật à bộ khai nó việc bạc ta khai hai đây ngọt xa rồi chờ thò đây ui sạt spray mình việc sẽ tiếng rồi chết nè rồi chết đôi bài rồi nè ôi nè bông bồn đó trẻ thó tới bông dài màu không miếng con sky đấy ủa lại thông mới chẳng không có mình cảnh con đấy nè làm con cá bông bồn thả bị giọt trái này chấm rốt sắt prey chấm rốt sắt slab chấm rốt sắt không tất cả đám cho người miền cục thằng nào thì đó cục sắt nơi nừng sắt bị chấn kinh nơi tam đám con càng còn máu lưu số đập sẽ lên sắt slab để chạy bên nhân mà đây trồng thấy ấy giờ thầy mai nó lại làm chiêu rồi manh mến thách mến chị lôi ạ nè đầm nào to từ một tia đó mà đang to na đấy và chào mơ thạp ti bóng phốt tây chỉ giang nà tô mày hả nào phải à này tại mình cái lại xem art nhanh đi lịch áo pì anh cháu bảo cùng record ạ mình lịch đạo ý kia nào
chả nắng cái mịch chỗ nào phải dụ co xong sao anh ai chưa nơi nào coca cà lộc coca cà lộc coca lá coca cà lộc giờ cật lôi bom phòn mẹ đó nè cha bông cô ca cỏ vô tầm mặt cao à tray mến từ con tồi trong channel này cho mày mày nhớ xì ai vậy cái đọt thề bông con ska tao nào đằng đàn bông nhầm xâm scon tích mà là bông con ska là thiệp em cho khuôn đó ở pi bóng á bông không có phải mùa là nghĩa dân tư ở Ni Vinh chăm mau Vinh mà hai nơi lòng nó phun lử ở từ trong hai nơi lòng beach mới sunset hay lử mà hai nơi lòng beach chân bạch toàn tư chẳng trăm thằng nghĩa trăm từ chạy bị sập cái đúc nè tôi sao ở đó khe tránh ai chủ men rồi đó khe cho bạn vào bên này xảy ra đừng chịu bật block cỡ đấy nè nè block đầy tham ấy nè đầy tham ấy đai để mới try for cái rolling hay lử thôi mà chỉ hạt đỏ thì họ đỏ hết mà lỗ phải 50 tinh lửa tụt mà mà cái lâu mà phải 50 kia mực xoa xoa cái đạm mà cái lỗ phải 50 à men tháo ấy nè tôi chỉ làm tinh lửa tụt tháo ca nhóm chỉ làm như này chọn ngọc ở này phải đặt tháng 5 được ta tranh về lửa tụt ấy sợi từ tháng 5 còn nó cái pro không chỉ một mà đã không tụt mà trong tay nhám ăn trai xa hơi bị bậy chắc là lỡ bắt đầu bây giờ lên nơi này chạy cho anh hai dân sầm rạc bàn miền cầm lạnh còn bái bây giờ thôi đừng nào bắt đầu thực hiện chắc là dân sinh bên này tới cái dân tới trên này sọc xa nó bông tồn và trai à đang con cá lật thùng ô anh cái tròn nằm bậy thôi chia chặt tại con cây thật đó mọi người sắp đấy nè let's go chơi thon mùi từ sắp bón thật lại đấy oh my god oh wow triệt tất là kêu trâu này ngon ấy cái là trâu này ngon tại trâu nó mê lên không đáng mới sao đấy đấy tiền này phùm ghê này cho đi hả tay kê nè kê trôi này
ចុះឡងប៊ិចណែណាមកឈៀងនោះទៀត ហ្នឹងមិនឡងប៊ី មែនផងអាហ្នឹងសុកសានដែរ សុកសានឡងប៊ីនៅខាងនោះ ទេឡងប៊ិចជិះនៅខាងនោះអត់ពោជុក ក្នុងទីដល់ណាទៅ rồiដល់ហើយបងប្អូនសុកសានឆ្នេរសុកសានវាមកម៉ោងវាដូចឡងប៊ីចវាអែមទៅត្រៃផតទៅអត់ឈប់មែនណាឃើញអត់ អត់ទេគ្នាចុកផង ជិះជ្រុលជប់ហេអាផ្លូវគេស្រួលអត់ជីចូលខ្សាច់មានអីស្អាតដែរតាតែវាស្អាតដូច Long Beach បានកន្លះផុតទេ Wait Long Beach នៅខាងណា នៅខាងនោះ បងមើលសម្រាប់ឆ្នេរនៅស្រុកខ្មែរយើងនេះឆ្នេរសុកសានអានោះមានតែភូមិឃើញណាស្អាតសម្រាមវារៀងច្រើនបន្តិចដោយសារតែទឹកបក់មកតែមិនអីទេខ្សាច់យើងនៅតែសក្បោះបើមិនជាយើងព្យាយាមសម្អាតជាងនេះបន្តិចទៀតនិយាយទៅដាក់កម្លាំងសម្អាតដល់ព្រោះហ្នឹងបើសម្អាតអត់អស់យើងសម្អាតតទៀតអាហ្នឹងអាចស្អាតតែមិនអីទេកុំបង្ហាញច្រើនពេកតើតើមួយសារ៉ាមយើង focus លើអ្វីដែលយើងមានឥឡូវហ្នឹងគឺវាស្អាតទឹកសមុទ្រឆ្ងាញ់ហ្មងទឹកសមុទ្រហើយភ្ញៀវបរទេសគាត់ដេកហាលថ្ងៃហាលអីនៅហ្នឹង chill ឆ្នេរស្រុកខ្មែរ បងឯងកំប៉ាន់ពេកមិនមកគូឯង ស្បែកជើងគេຕົកអាហ្នឹងគឺ8អាហ្នឹងគឺ8ខ្លួន ហើយតាក់ដល់ Hi Say hi Hi Welcome to the vlog Wow em នេះចង់រត់ខាងឆ្នេរ រត់ចាំទៅឡងប៊ិចចាំរត់តាមនេះវាសារ៉ាំច្រើនពេកមកចង់ឲ្យរត់ជួយជើនេះថតដាក់ម៉ូតូ3ជុំគ្នាហើយដាក់ម៉ូតូ3ជុំគ្នាថតហើយអូថតវីដេអូចុះថតបងអេបាត់ខាងនេះទៅភូមិចឹងទៅភូមិភូមិសុកសានទៅខាងនោះទៅផ្ទះវិញចូលភូមិហើយខ្ញុំទៅផ្ទះបាច់មើលទេឃើញភូមិហ្នឹងថតខ្លួនឯង Oh my god អូ view ស្អាតម៉េះ Wow
wow wow wow Hùm sọc sàn Damn đây xa rồi bánh lưới này kia cái đấy thoát ra đây sẽ ứ ăn mà bây giờ nó đến fresh không sao xe kia đấy chẳng chỉ chỗ cái gì đâu máu rồi nè để thọt ra té này my god oh my god the view is so stunning standard không biết ở đây thật sạt phơi ở đây mình đà mơ tiết rồi lấy gì kì hai riêng tên ai tiết rồi chứ tôi không chỉ làm tâm mơ chứ đâu mơ tức chút nơi nào vậy Scott trăng ok wow này hồi nãy tôi sắp bóng khắp chơi đi chứ tạm phơi miền ấy khoai nhé nó lại phơi lang từ phi giá capture phơi năng nguyện rồi it's okay spin cái tán này được yeah mà quay hồi nãy cũng gì nguyên phanh hai rồi chìm tô mùi bo rồi cho em mà một thịt
buộc gió rồi em Woo! Lấy em hua còn anh chăm thọt lấy không wow đó thật chú ơi đồ ngồi này cũng chấp bách mà bông mà phải ở bên tay cũng thưa bọn vì lost control là mạch pin nào bật Amin tư phải chèn giấy mà đó mình tao mình đóng mình khơi tỏ từ vậy nha bông phôn ở miền Tây lẹ ơi không xe màu bạn mưa Tây lẹ rút che rồi mưa che rồi chất cực đại là mưa thay giờ wow chọc không rõ con hai vậy đấy tôi chào thay giờ here. Let's go. Ta. Đã aesthetic để ở coi này nè đôi nhiên mà cha nhưng mà cha dùng lang lại mà cho cái lại tô đó nghe nè món trắng lang là mấy mấy yeah mà view ôn thọt mà việc lại không mà review rồi chắc nữa cái bài tô này ở mẹ ấy anh ấy đo mồn đây giờ vụ đo tô nó cũng bò này tông tô này và đó tô ấy rồi cho sẵn đã búp bay thì vô kìa kiếm xạ thử đã ở đây thử vài lại ra đó vài lại ban ta mau vô tắm không ông thôi đi ông nó tôi sắp bỏ thò tích nó tôi sắp bỏ đó này hả mình này kìa này đi mình tôi sắp bóng lên nè đỏ máu ba bóng sông đà phi đòn mà đó ơi nó thỏ đấy wow tô view audio tripod mà sao đó off view vào đấy hả
này Here, yeah, now em mời Do you want choosing Yeah. So we can share. the pizza. Ơi, Ở đây ta mua gì? rồi kì mắm. là spaghetti mỗi pizza mỗi ba này Spaghetti with pizza. nhưng còn là nhằm bài sầm răn đã ซีฟู้ดมุ้ยไข่นั่นหยอดในหวยอันนี้เป็นชีส Mày tự ở đây chứ mày. ô hạt chim tàu làm ngang mà sân Đây là phải đấy. ở đây nhằm coca hay này. Mình nhầm một đợt cái lấy pizza. ចឹងផមហាំពីហ្សាមួយនិងស្ប៉ាហ្គេតទីស៊ីហ្វូដចា៎ ចុចវាចុចកន្លែង power bank ចុចក្បាលវាហ្នឹង បើកតា Rất là lực cái em nhắm tôi kêu mìnhឆ្ងាញ់ចុះចាំញ៉ាំហើយសក់ត្រេញតែញ៉ាំតែក្រៅចាំញ៉ាំទឹកខ្លួន ញ៉ាំមកនេះប្រៃហើយ Phải để so sánh này được. តែញ៉ាំចង់បានទឹកខ្លួន Kem này. Cho mình tham rồi nha. នឹងទៀតដាក់អីខ្លះ ពីលើ10 នេះ view ទៅនេះចោះមកស្អាតហ្មងតែបងមានអារម្មណ៍ថាដូចឆ្លាស់ខ្លួននៅខ្សែអីវ៉ាន់នៅណៃទាំងអស់មានអារម្មណ៍ ខ្លះមែន មានអារម្មណ៍ថាឆ្លាស់ខ្លួនគ្រូអីវ៉ាន់នៅណៃទាំងអស់ទៅមានអារម្មណ៍ថាដូចភ្លេចអីមិនទៅតែឆ្នាំងសាក់បងដកឲ្យណៃហើយលឿនមកខែប្រហែលខែ11អីទឹកឡើងហូរតាមនៅឃើញឆារ៉ូថតចំណត់ជួយមកទាំងពីរហ្នឹងទៅមិនកើត ឲ្យគេទៅថតសិន ថិចមកទៅ កូនឆ្ងាយ អូយដល់ទូចមែននេះមេវាហ្មងដែរ អូមកទូទៅទៀតអានៅខាងគេហ៎ ជិះ អូយទូច្រើនណាស់អេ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 មកអេបើអបយូ អូមើលតណែគេ អូជីវិតអ្នកនៅលើកោះមកទៅដូចសប្បាយហើយមែនអត់ចាំមើលជីកាយ៉ាក់ស្អែកជីកាយ៉ាក់ ស្អែកក្រក់ អូយលឿនទឹកនាចទៅអស់ហើយ តែខ្លួន ទៅណា ជីបន្តទៅដល់ថ្ងៃនេះ ជីទៅ ទៅឡងសែនឡងអី
ចឹងសម្រាប់វីដេអូ episode 1 ខ្ញុំសូមបញ្ចប់ត្រឹមនេះសិនហើយចាំជួបគ្នានៅ episode ក្រោយដែលជាវីដេអូនៅ Long Beach អរគុណបងប្អូនអរគ្នាដែលបានទស្សនាជួបគ្នានៅវីដេអូក្រោយបាយបាយ